Jora kolokma romwi Teliamurani GRP thanani police ni samung humungrokno twiwi swngmung kasai tongmani. Judakuk khlainai Teliamura railway station tei rail station no kitingwi samung sitra tangjagwi tongmani bangwi tongwibo GRP thanani police rok tamungwi yapri romya. Abono twino tabuk swngmung lukurokni khugo khugo. Aboni bisingono kok kisalo uanama singsa khai Teliamura railway station ni platform ni bisingono tongnai dukano bahaino khokjaka manwi tai o khokjakmani no kitingwi CCTV ni footage naibo GRP thanani police sikok bai kwrwngjak borok rokno tabuk khoroksano no romkho. Swngmung wngkha railway station ni platform o GRP thanani police nangmaswk rwi maya. A jagao GRP thanani police no twi tongkosni borok rok bwswk puitu chawi tongman. Abono twi tabuk umor sokya chwrai khoroksano rommani bai tai yakung yak khawi khawi tlangmani no kiting laiwi borokno borok hai khe nukya wngmani kok swngchamung kasaka. O koktwma khanama ulono ur nanglaikha amchaio. রেল স্টেশনের ভিতরে আর কি, আমরা এই দোকান আছে, একটাই দোকান। এই আমরা দোকানে রাত্রেবেলা তো আমরা তালা টালা মেরে টেরে দিয়ে গেছি, ভালোভাবে সব কিছু রেডি করে গেছি। যখন সকালবেলা আইসি দোকান খুলতে, দেখি যে সামনে দিয়ে জাব ভাঙ্গা, কর্মচারী আইসে আর কি দোকান খুলতে। তো জাব ভাঙ্গা, এরপরে যখন জাব টাব খুলে যখন ঢুকছি, তালা যখন খুলে যখন ঢুকছি, ঢুকে এসে দেখতেছি যে মানে ক্যাশের থেকে টাকা নাই, এরপরে কয়েকটা জিনিসও কম, বাকি টাকা একটাও নাই। তারপরে সে যখন খুলে সে যখন দেখতেছি যে মানে সিসি ক্যামেরাটা দেখলাম, দেখতেছি সিসি ক্যামেরার পিছনে প্লাগটা খোলা, মানে টিভি প্লাগটা খোলা। তো ক্যামেরাটা তো অন ছিল, তো খুলে সে দেখতেছি যে মানে ক্যামেরাটার থেকে একটা ছেলে রাত্রেবেলা 12টা 54 মিনিটে 8 সেকেন্ড থেকে চুরিটা করছে। তখন ঢুকতেছে, মানে সামনের দিক দিয়ে জাবটা ভেঙে ঢুকছে। ঢুকে সে তারপরে প্রথমত এভাবে ঢুকে সেরা ওই উপর দিক দিয়ে ছিটকিনি খুলছে, খুলে ঢুকছে, ঢুকে সেরা ওই সব টাকা টুকা যা আছে একটা পলিথিনে লইছে, পলিথিনে লইয়া তারপর কিছু খাবার জিনিস টিনিসও খাইছে, খাইয়ে টেয়ে সেরা তারপর ইয়েতে মোটামুটি 15 থেকে 20 মিনিটের মতন চুরি করছে। তারপরে সেরা বাইরে গেছে। তারপর চার সকালবেলায় যখন মানে তারে দেখতেছি বাইরে দিয়ে ঘোরাঘুরি করে, তো একটা লোকরে তো আর কিছু কওন যায় না এমনি। তো এই যখন সিসি ক্যামেরা তার ফেসটা যখন দেখতেছি, তার ফেসটা আর সিসি ক্যামেরার যে ইয়েটা, ফেসটা তখন পুরোপুরি মিলতে আছে। তখন তার বাইরে গেলাম, আমার ভাই আর আমি। তো সকালবেলা কর্মচারীটা ফোন করছে, দুজন আমরা আইছি দুই ভাই। একজন বাইরে গেছি, দিতে ঘোরাঘুরি করতেছে স্টেশনের বাইরে। তখন তারা যখন জিজ্ঞাসা করছি, এত প্রথম তো স্বীকার যায় না, তখন ওই যে প্যাকেটের মধ্যে টাকাটা যে ঢুকাইছে, তখন এই টাকাটা আর ফুটলাটা যখন তারা দেখছি, তখন তারা ভালো করে সত্যি কথা কয়, "এই টাকাটা তো আমরা দোকানে।" কয়, "হয়।" এরপর দিয়ে সে কইতেছে, "হয়, আমি নিছি।" আমি কইছি, "আর কিতা কিতা নিছো?" কয়, "ক্ষুধা লাগছে, খাওয়ানোর লেগে ঢুকছে।" যেহেতু অথচ খাওয়ানোর লেগে কোনো জিনিসই খাওয়ার খাইছে না, শুধু টাকাটি লইয়া গেছে, খুচরা টাকা। বাড়ি কই? বাড়ি সিধাই মোহনপুর কইলে যতটুকু। রেল স্টেশন যে ইয়ে ডিউটি নাই আসলো? GRP on duty আসিল, তারা বলে কালকে রাত্রে বলে কইয়া গেছে যে, বা ছেলেটারে যে এনতে বাইর করে দিছে তারা যে স্টেশন থেকে যাওয়ানোর লেগে। রাত্রে যখন নাইট পেট্রোলিং তারা আইছিল, আইয়া মনে করিয়া তারা মনে হয় আইয়া সেরকম কইয়াও গেছে, ছেলেটা একটাই আছিল এই স্টেশনের ভিতরে। তো এরা কইছে যে স্টেশনে থেকো না, যাওগা কইয়া। এই কথা যতটুকু তারা কইলো আর কি। তো আবার ঢুকছে কেমন স্টেশনে? আবার তো এরপরে কইতে পারতাছি না, তারপরে তো আমরা ওই সকালবেলা আইলাম। নাম কি আপনার? আমার নাম রুবেল দাস, আমার ভাই দোকান করে, সোহাগ দাস, আমরা দুজন দুই ভাই আর কি।